హాయ్ అండి, నేను మీ అనుపమ. వెల్కమ్ బ్యాక్ టు సత్యాను రెసిపీ. ఇవాళ మన స్పెషల్ రెసిపీ గుంటూరు స్పైసీ కోడి కూర. వీడియో ఎక్కడా స్కిప్ చేయకండి. ఎలా చేయాలో నేను చూపిస్తాను, అది కూడా మట్టి పాత్రలో. సూపర్ టేస్టీ. చికెన్ కేజీ తీసుకున్నానండి. 3 సార్లు పసుపు ఉప్పు వేసి శుభ్రంగా కడుక్కున్నాను, నేను క్లీన్ చేసుకున్నాను. నూనె, గసాలు, ధనియాల పొడి, అల్లం వెల్లుల్లి పేస్ట్, పసుపు, కల్లుప్పు, కారం అండి, కొబ్బరి పొడి, జీడిపప్పు, మిరియాలు, చెక్క, లవంగ, టమాటాలు ఒక 3 తీసుకున్నాను, ఎండుమిర్చి, కరివేపాకు, ఉల్లిపాయలు, పెద్ద ఉల్లిపాయ కట్ చేసి పెట్టుకున్నాను. ముందుగా మనం ఈ మట్టి పాత్రలో అండి ఈ చికెన్ అంతా వేసేసి ఉడికించుకుందాం. ఫస్ట్ ఇందులో కొంచెం వాటర్ పోసుకొని కారం, ధనియాల పొడి, కల్లుప్పు ఈ 3 వేసేసి జాగ్రత్తగా కలుపుకుందాం దీన్ని. మట్టి పాత్రలన్నీ వంటలు ఆరోగ్యంగా ఉంటాయి, హెల్తీగా ఉంటాం మనం, టేస్టీగా ఉంటాయి. హెల్తీ అండ్ టేస్టీ మట్టి పాత్రలో వంటలు. డెఫినెట్గా మీరు కూడా ఇలా ట్రై చేయండి. వంట చాలా చక్కగా వస్తుంది, 100% నేను గ్యారంటీ. దీన్ని ఇలా ఒక పావు గంట ఉడికించుకుందామండి మూత పెట్టేసి. ఆలోపు ఇంకా పక్కన మనం రెడీ చేసుకుందాం కావాల్సిందంట. అది ఉడుకుతూ ఉంటుంది. ఈ చెక్క, లవంగ, మిరియాలు, జీడిపప్పు, కొబ్బరి పొడి, గసాలు, ఎండుమిర్చి ఇవన్నీ వేపుకుందాం. జాగ్రత్తగా వేపుకుందామండి. చిన్నగా వేసుకున్నా మరి మాడిపోయేలా కాకుండా కాస్త ఫ్రై చేసుకున్నాము. ఓకే, ఫ్రై అయిపోయాయి. వీటిని ఇప్పుడు మిక్సీ జార్లోకి తీసుకున్నామండి. ఇదంతా ఫైన్ పేస్ట్ చేసుకున్నాము చక్కగా. ఆయిల్ వేస్తున్నాను మట్టి పాత్రలో. కరివేపాకు, ఉల్లిపాయలు వేసేసాను. ఇవి కొంచెం వేపుకోవాలండి దూరగా. మట్టి పాత్ర కదండి, చాలా చిన్నగా కలుపుకోవాలి. ఇలా పడితే అలా కలుపుకున్నాం అంటే మళ్ళీ విడిపోతాయి. పసుపు, అల్లం వెల్లుల్లి పేస్ట్, టమోటాలు, అంతా కలిపేసుకుందాం. టమాటాలు మగ్గాలి కాబట్టి కొంచెం మూత పెట్టేసి ఉడికించుకుందాం. ఒక 5 నిమిషాలు, త్వరగానే ఉడికిపోతాయి. ఓకే, ఉడికిపోయాయండి. మళ్ళీ అడుగంటకుండా ఒకసారి కలుపుకుందాం. ఇది కూడా ఉడికిపోయినట్టుంది, చూద్దాం ఒకసారి. కూర ఉడికిపోయిందండి. ఈ చికెన్ అనేది చక్కగా దీంట్లో ఇది జాగ్రత్తగా తీసి ఇందులో వేసేసుకుందాం. గుంటూరు వాళ్ళు చాలా స్పైసీగా టేస్టీగా చేస్తారండి. నేను వాళ్ళని అడిగి, అక్కడ మా రిలేటివ్స్ ఉంటే వాళ్ళని కనుక్కొని అడిగి మరీ నేను చేస్తున్నాను ఇవాళ. ఒరిజినల్ రెసిపీ, ఒరిజినల్ టేస్ట్ అండి ఇది. జీలకర్ర పొడి, మనం ఇందాక మిక్సీకి వేసుకున్నాం కదా ఫ్రై చేసిన ఐటమ్స్ మొత్తం, అది ఇందులో వేసేసుకోవాలి. ఇదే ఒరిజినల్గా ఫ్లేవర్ తీసుకొస్తుంది గుంటూరు కోడి కూరకి. ఇదే ఒరిజినల్ ఫ్లేవర్ అండి. అంటే చిన్నగా కలిపేసుకుందాం జాగ్రత్తగా. చూసారా ఎలా ఉడికిపోయిందో, అంత దగ్గరకు వచ్చేసిందో.
నా వంట మీకు నచ్చినట్లయితే కామెంట్లో తెలియజేయండి, షేర్ చేయండి, లైక్ చేయండి, అందరికీ సబ్స్క్రైబ్ చేయండి. ప్రతిరోజు నేను వెజ్ కానీ నాన్ వెజ్ కానీ మట్టి పాత్రలో వంటలు చేసి పెడతాను. నా వీడియో తప్పకుండా చూడండి, నన్ను ఆదరించండి. చూడండి ఎలా ఉందో, మీరు కూడా డెఫినెట్గా ఇలాగే ట్రై చేయండి, సూపర్గా